ދެންނެވިއްޖެ. ދެން އަޅުގަނޑު ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. އިއްޒަތްތެރި މެމްބަރު ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. އަދިވެސް އެއްފަހަރު ދަންނަވަން، ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތް ހިތުމަށް. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލުގެ ނަން މަޖިލިސް ދޫކުރައްވާ ވަޑައިގަންނަވާ. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލުގެ ނަން ވާނީ އިއްވާފަ. އެހެންވީމަ މަޖިލީހުގެ ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ބުނަނީ ދޭން ޖެހޭ ކަމަށް. އެއީ އެމްޑީޕީން ބޭނުންވާ ދެ ކޮމިޓީއަށް ވާކަށް ނުޖެހޭ. ދެ ކޮމިޓީގެ ޖާގަ އޮންނާނެ ދީފަ. ވައިކަރަދޫ ދާއިރާގެ، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީނު ފައިސަލް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަހުމަދު ދީދީ މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނިއުޝާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލްޣަފޫރު މޫސާ މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލްޣަފޫރު މޫސާ މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަހުމަދު ދީދީ މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީނު ފައިސަލް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނިއުޝާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. އަދިވެސް އެއްފަހަރު ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ދަންނަވަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލްޣަފޫރު މޫސާ މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަހުމަދު ދީދީ މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ދަންނަވަން. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ދެން އަޅުގަނޑަށް ޖެހޭނީ ތި އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރުގެ ނަން. މަޖިލިސް ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދުގެ ނަން. މަޖިލީހުގެ ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރުގެ ނަން. މަޖިލިސް ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލްޣަފޫރު މޫސާގެ ނަން. މަޖިލީހުގެ ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަހުމަދު ދީދީގެ ނަން. މަޖިލީހުގެ ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނިއުޝާދުގެ ނަން. މަޖިލީހުގެ ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީނު ފައިސަލްގެ ނަން. މަޖިލީހުގެ ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމްގެ ނަން. މަޖިލިސް ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުން އެދެން. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލިސް ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުމަށް. ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިރުޝާދު މަޖިލިސް ތަޅުން ދޫކުރައްވާ ވަޑައިގެންދެއްވުމަށް. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރިޕޯޓް ހުށަހަޅުއްވާދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަޖިލީހުގެ ގަވާއިދުގެ 223 ވަނަ މާއްދާގެ ހާގަ ވާ ގޮތުގެ މަތީން ތިން މުވައްޒަފެއްގެ ޕެނެލެއް އަޅުމެން މި މަސައްކަތް ކުރުމުގެ އެކުލަވާލީ. އަދި ހަމަ އޭގެ އިތުރުން އަޅުމެން މައުލޫމާތު ހޯދުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް، ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް ސާވިސް އެޑްމިނިސްޓްރޭޝަން، އިލެކްޝަން ކޮމިޝަން، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑް އަދި މޯލްޑިވްސް ކަރެކްޝަން ސާވިސުން މައުލޫމާތު ހޯދި. އަދި އާއްމުންނަށް މައުލޫމާތު ހޯދުމަށްޓަކާ އަޅުމެން ފުރުސަތު ހުޅުވާލައިގެން އެ ޝަކުވާއެއް އޮތްތޯ ބަލާ މި ސުންގަޑި ކަނޑައެޅީ. ހަމަ އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް، އަޅުމެން ކޮމިޓީން މި ހުރިހާ މައުލޫމާތަކާ އެއްކޮށް އިންޓަވިއު ކުރިއަށް ގެންގޮސްގެން އަޅުމެންނަށް މުޙައްމަދު ނިޒާރު، މީމް ފާއިޒާ އިންޓަވިއު ކުރުމުން އަޅުމެންނަށް ލިބިފަވަނީ 82.17% މާކްސް. މި މާކްސްއާ އެއްކޮށް ކޮމިޓީން ވަނީ ވޯޓަކުން މި ބޭފުޅާ ރުހުން ދިނުމަށް ފާސް ކުރައްވާފަ. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް، އަޅުން މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 30 މިނެޓު. އެއީ މަޖިލީހުގެ ތަމްސީލުކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަދި މި ރިޕޯޓުގެ ބަހުސް ނިމުމާއެކު މިއަދުގެ މަސައްކަތުން ވޯޓަށް ގޮސްހުރި ކަންކަމަށް ވޯޓަށް އަހާނެ ވާހަކަ ވެސް ދަންނަވަން. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ބަހުސްގަ ބައިވެރިވެވަޑައިގެންފަ ނުވާތީ، މި ރިޕޯޓުގެ ބަހުސް މިހާ ހިސާބުން ނިމުނީ ކަމުގަ ކަނޑައަޅަން. އަދި ވޯޓު ރަނގަބީލު އިއްސަވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުން އެދެން. ސަރުކާރުގެ ފަރާތުން ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 31/99 ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިމްޕޯޓް ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93. ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 50. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 49. ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ފާސްވުމަށް ބޭނުންވާ އަދަދު 25. އެހެންކަމުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 101 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލް ދިރާސާކުރުމަށް މުޅި މަޖިލީހުގެ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލްގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، މެލޭޝިއާ ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މީމް ރުއްފުށި، ޑޮކްޓަރ މަރިޔަމް ޝަބީނާ އަޙްމަދު، ރިޕަބްލިކް އޮފް އިންޑޮނޭޝިއާ ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 50، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 49، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 49، ފާސްވުމަށް ބޭނުންވާ އަދަދު 25. އެހެންކަމުން، ރިޕަބްލިކް އޮފް އިންޑޮނޭޝިއާ ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް މީމް ރުއްފުށި ޑޮކްޓަރ މަރިޔަމް ޝަބީނާ އަޙްމަދު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ހާގެ ދަށުން މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕަބްލިކް އެންޓަޕްރައިސަސްގެ މަގާމަށް އައްޔަންކުރައްވާފައިވާ ހުޅުމާލެ ފްލެޓް ނަމްބަރު C1-3B އަލްފާޟިލް ޙަސަން ޒަރީރަށް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 50، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 49، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 49، ފާސްވުމަށް ބޭނުންވާ އަދަދު 25. އެހެންކަމުން، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕަބްލިކް އެންޓަޕްރައިސަސްގެ މަގާމަށް އައްޔަން ކުރައްވާފައިވާ ހުޅުމާލެ ފްލެޓް ނަމްބަރު C1-2-B އަލްފާޟިލް ޙަސަން ޒަރީރަށް ރުހުން ދިނުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. އަދި މިގޮތަށް ފާސްވުމާ ގުޅިގެން ތިޔަ ލޮބުވެތި އިއްޒަތްތެރި މެމްބަރުންގެ ނަންފުޅުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ފިނޭންސް މިނިސްޓަރ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާ ތަހުނިޔާ އަރިސްކުރަން. ގާނޫނު ނަމްބަރު 3/2013 ދައުލަތުގެ ވިޔަފާރި ތަންތަން ޕްރައިވެޓައިޒް ކުރުމާ، ކޯޕަރޭޓައިޒް ކުރުމާ އަދި މޮނިޓަރކޮށް އިވެލުއޭޓް ކުރުމުގެ ގާނޫނުގެ 9 ވަނަ މާއްދާގެ ހާޔާ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަން ބޯޑުގެ ރައީސް ކަމަށް އައްޔަން ކުރައްވާފައިވާ މީމް ފައިޒާ އަލްފާޟިލް މުޙައްމަދު ނިޒާރުއަށް ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 50، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 49، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 49، ފާސްވުމަށް ބޭނުންވާ އަދަދު 25. އެހެންކަމުން، ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަން ބޯޑުގެ ރައީސް ކަމަށް އައްޔަން ކުރައްވާފައިވާ މީމް ފައިޒާ އަލްފާޟިލް މުޙައްމަދު ނިޒާރަށް ރުހުން ދިނުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 29 ޖޫން 2026 ވާ ހޯމަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.